وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے خاطر مضطرب تھی وادیِ بطحا، وہ آئے جن کے دم سے عرشِ اعظم پہ۔ الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وقال سيدنا رسول الله صلى الله تعالى عليه وسلم: كان النبي يبعث إلى قومه خاصة وبعثت إلى الناس عامة. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لمن قدر خيرا وخبالا، الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. والشكر لمن صور حسنا وجمالا، فرد صمد عن صفة الخلق بريء. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. رب أزلي خلق الخلق كمالا، لا ضد ولا ند ولا حد لمولاه. لا ضد ولا ند ولا حد لمولاه، الآن كما كان ولم يلق زوالا. الآن كما كان ولم يلق زوالا. لا إله إلا الله، لا إله. আরো আওয়াজ দি, لا إله إلا الله، لا إله. আরো আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি আল্লাহ এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুহাব্বত লই সাতকানিয়া উপজেলার অন্তর্গত দক্ষিণ ধর্মপুর নুরানি একাডেমি মাদ্রাসার বার্ষিক সভা সর্বশেষ লগ্নে আল্লাহ পাক রব্বুল আলামিন আঁই গুনাগার গোলাম সহ অনরা প্রত্যেকরে মাহফিলর প্যান্ডেলত আই বইবার তৌফিক নসিব গরি। আঁরা প্রত্যেকে আল্লাহর দরবারত গোলাম হিসাবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি অনরার এলাকার রত্ন মানিক, যিবা বাল্যকাল অইতে বুজুর্গ অলি, মির্জাখিল দারুল উলুম মহিউস সুন্নাহ মাদ্রাসার সম্মানিত সিনিয়র উস্তাজ হযরত মাওলানা হাবিবুর রহমান সাহেব মুদ্দাজিল্লুহুল আলী গুরুত্বপূর্ণ আলোচনা গরি গিয়ে, বয়ান গরি গিয়ে। আল্লাহ হায়াতর মইধ্যে আরো বরকত দান গরুক। এইল্লা নেককার দিনদার আলেমর সংখ্যা সমাজত, দেশত আল্লাহ আরো বৃদ্ধি গরি দোক। একসাথে 3 বছর আঁই চঁরি গরি গি ফোঁয়ারে। তকবির উলা ছুইট্টে হনোদিন ন দেই। তকবির উলা বুঝন না? ইমামর ফিছনে একামত শেষ অনর সাথে সাথে, ইমামর সাথে সাথে যিবা নামাজর নিয়ত বাঁধে, ইবারে হয় দে তকবির উলা। এইল্লা একজন দিনদার আলেম যে এলাকাত থাইবো, এলাকা ইয়ানর মানুষ অলরে এনো আল্লায় আজাব গজবত্তুন হেফাজত গরিবো। এক্কা নুরানি খুইল্লে বলি হই, আঁই বউত দিন অইতে চাইর, এক্কা আইয়েরে চাই যাইয়ুম, আজিয়া সুযোগ অইয়ে। এই হিসাবে চাইবাল্লা আইস্যি। রজব মাস চলের, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজ সংক্রান্ত কিছু হতা হই অনরাত্তুন বিদায় লইয়ুম। ওমা তৌফিকি ইল্লা বিল্লাহ। আঁরার নবী সর্বশ্রেষ্ঠ নবী। সুবহানাল্লাহ ন হইন? আঁরার নবী সর্বশেষ নবী। আঁরার নবী সমস্ত নবীদের ইমাম। আঁরার নবী সমস্ত নবীদের শিক্ষক। আঁরার নবীর মর্যাদা আল্লাহর সৃষ্টি জগতত সব কিছুর ঊর্ধ্বে, এই হতাআনর এক্কান জ্বলন্ত প্রমাণ অইয়্যে দে মেরাজর ঘটনা। আল্লায় আঁরার নবীরে সশরীরে জাগ্রত অবস্থাত, ঘুমত ন, চেতনত, আরশে আজিমর প্রধান অতিথি, প্রধান মেহমান বানাই, আসমানর সমস্ত বাসিন্দারে দামি বানাই, ডাইরেক্ট আরশে আজিমত আল্লাহর সামনাসামনি বই আল্লাহর লাই হতা হই, রাইতর অল্ফ টাইমত আবার মক্কা শরীফর মইধ্যে আইগিয়ই। ইবা চলেদ্দে হন মাস আরবিত? রজব। এই রজব মাসর 27 তারিখ, সোমবার দিবাগত রাত, আঁরার নবীর বয়স 51 বছর 8 মাস 20 দিন। নবীর বয়স হ বছর, হ মাস, হ দিন, হন মাস, হন রাইত? সোমবারগা রাইত। আঁরার নবীরে আল্লায় আরশে আজিমর মেহমান বানাই দাওয়াত গরি গিয়ে, নিবাল্লাই ফাটাইয়্যে দে দুইজন ফেরেশতা। উগ্গুয়া ফেরেশতার নাম অইয়্যে দে জিবরাইল, আর উগ্গুয়া ফেরেশতার নাম অইয়্যে দে মিকাইল। জিবরাইলর ফুয়ারও 70,000 আরো ফেরেশতা, মিকাইলর ফুয়ারও আরো 70,000, 70 দুগুণ 1,40,000 ফেরেশতার বহর লই চলতি মাসর 27 তারিখকে রাইত, সোমবারকে রাইত, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা শরীফত উম্মে হানির বাড়ির মইধ্যে শুয়ন অবস্থাত ঘুম। জিবরাইল আমিন আইয়েরে আল্লাহর পয়গম্বরর আঙ্গুল মুবারক ধরিয়েরে নাড়া দিয়ে। হনে? জিবরাইল। আঙ্গুল ধরি কে নাড়া দিল? শিক্ষা দিয়ে দে তামাম জগতরে, বড় মানুষরে ঘুমত্তুন ডাহা ফইল্লে কেনগরি ডাইবেন? অনর আব্বা ঘুম, অনত্তু ঘুমত্তু ডাহা ফরের। যাইয়েরে যদি হন, "আব্বা উঠ", ইয়া সুন্দর অইবো না? বড় ভাই ঘুম, কেনগরি ডাইবেন? এডে যাইয়েরে এনগরি ন লারিবেন, তো গরিবেন কি? হয়তো ঘুম যনর ফরে ঘুমন্ত মানুষরে জাগ্রত গরিবেন দে, ইবার ফায়ের আঙ্গুল, ঠেঙর অঁলুন আস্তে আস্তে লারিবেন এনগরি, ইবার ঘুম ভাঙি যাইবো। জিবরাইল বড় না আঁরার নবী বড়? জিবরাইল অইয়্যে দে ফেরেশতা জগতের সর্দার, রাজা। আর আঁরার নবী অইয়্যে দে ফেরেশতা সহ, অইন্য নবী সহ, সমস্ত পৃথিবীর রাজা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা আঁরার নবী বড়, জিবরাইল ছোড। জিবরাইল আঁরার নবীর আঙ্গুল মুবারক ধরি লারা দিয়ে। আল্লাহর পয়গম্বর জাগ্রত অইয়্যে। ইবা হন? হদ্দে হুজুর, আঁই জিবরাইল। তুঁই কিয়ল্লা আইস্যো এত রাতিয়া? হদ্দে আঁই আইস্যি দে নয়, আল্লাহ আঁরে ফাটাইয়্যে দে। কিয়ল্লা ফাটাইয়্যে? হদ্দে আল্লায় অনরে আরশে আজিমর মেহমান বানাইয়েরে আঁরে নিবল্লা ফাটাইয়্যে দে। আল্লাহর পয়গম্বর জাগ্রত অই উডি যাইবল্লা প্রস্তুত অইয়্যে। এহন বিদেশ যাইবার আগে মেডিকেল গরা ন ফরে? ইয়ে তো আবার করোনা টেস্টও গরা ফরে বলে, অয় না? তইলে বিদেশ যাইবার আগে যেন উগ্গুয়া মেডিকেল গরা ফরে, আঁরার নবীরেও আল্লায় সফর যিবাত লই যার, ইবাত লই যাইবার আগদি নবীর উগ্গা মেডিকেল গরিগ্যে, চেক আপ গরিগ্যে দে হাসপাতালর নাম অইয়্যে দে জমজম। কি? চকরি এক্কান জমজম হাসপাতাল আছে দে ইয়ান ন। জমজম কূপ। ডাক্তরর নাম অইয়্যে দে জিব্রাইল। হেলপারর নাম মিকাইল। সামান ফত্তর যা লাগে, ইন বেগ্গিন আইন্যে দে জন্নতত্তুন। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গলা মুবারকর এই ইয়ত যিবা গাত আছে, ইয়ত্তুন অইতে ধরি এভাবে নাভি ফইয্যন্ত ফাড়ি ফেলাইয়্যে। ভিতরে যত কিছু আছিল, ইন বেগ্গিন লই জমজমর ফানি দি ভালা গরি ফরিষ্কার গরি ধুই, আল্লার ফক্কত্তুন স্পেশাল এলম, নূর, হেকমত, ইন the ভরপুর গরি দি, আবার সিলাই গরি দিয়ে। ইবারে আরবিত হয় দে শক্কে সদর, আরবিত হয় দে, বাংলাত হয় দে বক্ষ বিদারণ, বাংলাত হয় দে, ফার্সিত হয় দে সিনা চাক। এন বেগ্গুনে বুঝিবল্লাই এন হোয়া যাইত্তারে, কুদরতি অপারেশন। কি হইলাম দে উয়া? কুদরতি অপারেশন। ইবা আঁরার নবীর ফুরা জীবনত হবার অইয়্যে? ফুরা জীবনত আঁরার নবীর এইল্লা কুদরতি চারিবার অপারেশন অইয়্যে। এই কুদরতি অপারেশন ইবা একবার অইয়্যে দে বাল্যকালে, ছোড অবস্থাত, দুদু ভাই আব্দুল্লার ফোঁয়ারে ছাগল চরাইতে গেইয়্যে দে এডে, আরেকবার অইয়্যে দে জওয়ান অইবার আগে, আরেকবার ওহী নাজেল অইবার আগে, আরেকবার অইয়্যে দে মেরাজর দিন রাতিয়া, সর্বমোট হবার অইয়্যে? চারিবার কুদরতি অপারেশন অইয়্যে। মানি আল্লায় আল্লার নবীরে কুদরতি অপারেশনর মাধ্যমে জাহের বাতেন উগ্গুয়া দাগ ন লাগে ফান আল্লায় আঁরার নবীরে পবিত্র রাইক্যে দে, সুবহানাল্লাহ। মেডিকেল শেষ, সফর শুরু, যাইবো দে কিয়ত গরি? জন্নতত্তুন উগ্গুয়া আরোহী আইন্যে, সওয়ারি আইন্যে, ইসমুহু বুরাক, ইবার নাম অইয়্যে দে বুরাক, লৌনুহু আবিয়াজ, রং অইয়্যে দে সাদা, জিসমুহু কাজিসমিল ফারাস, শরীল ঘোড়ার মতো, ফৌকাল বগল, হচ্চরত্তুন বড়, দুনাল হিমার, গাধাত্তুন ছোড, সুরআতুহু মাদ্দা বসরিহি, এই বুরাক ইবায় 1 সেকেন্ডে 1,00,086 মাইল অতিক্রম গরে। 1 সেকেন্ডে 1,00,086 মাইল অতিক্রম গরে। 1 সেকেন্ডে। বুরাক ইবার আইন্যে, রসুল উডিবো। জিবরাইলে বুরাক ইবারে ওয়াজ গরের। ইন্দি জাগা আরো আছে যে তো ইক্কা আইবার ন হনো। মানুষ আর থিয়াই থাকি, ইতারা এক্কা বইত্তারে বানো। এক্কা জাগা গরি দেন চাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, ফরন হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, আর লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিবরাইলে বুরাকরে ওয়াজ গরের, "এই বুরাক, তোর কোয়াল তো খুলি গেইয়্যে।" কেনে? দাজে তরবুজ সোবারত দিবা হত বড় একজন নবী, বুরাকে বলে এনগরি লরের। লরন মানে কি? অসম্মতি প্রকাশ গরের দে। আঁই ন তুইল্যুম, এইল্যা বুঝা ন যার? জিবরিল বলে গরম অই গিয়ে, এই, লরস কা? তামাম পৃথিবী যিবার উছিলায় আল্লায় বানাইয়ে, এই তো এত বড় একজন নবী, তরবুজ সওয়ার অই যাইবো দে, খুশি বই যাবি গই দে না, লরর কা? আহা। বুরাকে হদ্দে বলে, ও জিবরাইল, আঁরে বেশি ফরিচয় ন দিয়ো। তুঁই যেন নবী ইবারে চিনো, আমি বুরাকও নবী ইবারে চিনি। সুবহানাল্লাহ। আঁই অসম্মতি প্রকাশ গরিদ্দে নবীরে ন তুলিবল্লাই নয়। আঁই এক্কান নবীত্তুন ওয়াদা লইতাম চাইদ্দে হালিয়া কিয়ামতর ময়দানত এই নবী ইবাই উম্মতর হবর গিরি গরিবল্লাই এক দুঁরে মিজানর ফাল্লার ইয়ত যাইবো, আরেক দুঁরে ফুলসেরাতর বিরিজর গুরাত যাইবো, আরেক দুঁরে হৌজে কৌসরর ফারত আই গুনাগার উম্মত অলরে ফানি ফান গরাইবো। কিয়ামতর ময়দানত আমি বুরাকরে ব্যবহার গরিবার অনুমতি ইয়ান চাই। সুবহানাল্লাহ। আল্লার পয়গম্বরে সম্মতি দিল। বুরাকর উঅর সওয়ার অই আল্লার পয়গম্বর সফর শুরু। মসজিদে হারামত্তুন মসজিদে আকসা বাইতুল মুকাদ্দাস ফইয্যন্ত, যিয়ানরে কোরআনর মইধ্যে হদ্দে ইসরা। সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারামি ইলাল মাসজিদিল আকসা। যারগই, যাইতে যাইতে হদ্দুর যাই ফিছদিত্তুন উগ্গুয়া বুড়া, বৃদ্ধ, বয়স্ক উগ্গুয়া বুড়াই ফিছদিত্তুন ডাক মাইরগে, ইয়া মুহাম্মদ, হ্যাঁ, হই ডাক মাইরগে। রসুলে ফিছে ফিরতে চাইয়ে, জিবরাইলে মানা গরি, হুজুর, ন ফিরগেন। যাত্তা হন, সামনে যারগই। আরেক্কা হদ্দুর গেইয়ার, আর উগ্গুয়া বুড়ি, বয়স 100-র হাছাহাছি অইবো, শাড়ি ফিন্দে দে ইন্ডিয়ান জর্জেট। 20 বছরগিয়া, 18 বছরগিয়া মাইয়াফুয়া ফরে দেইল্যা সুন্দর শাড়ি ফিন্দি উগ্গুয়া বুড়ি, ইবা আইয়ো ফিছদিত্তু ডাক মারের, ইয়া মুহাম্মদ। রসুলে ফিরতে চাইয়ে, জিবরাইলে মানা গরি, ন ফিরগেন। যারগই। হদ্দুর যঅনর ফরে জিবরাইলে হদ্দে, হুজুর, এই জাগাআনত এক্কা গরি নামা ফরিবো। কিয়া? ইয়া হন জাগা? হদ্দে ইয়ান তুরে সিনা, তুর ফার। মুসা আলাইহিস সালাম আল্লার লয় হতা হইয়ে দে ফার ইবা। ইয়ত বরকতর লাক্কা লামন। আল্লার পয়গম্বর ইয়ত নাইম্মে, দুই রাহাত নামাজ ফরি, আবার বুরাকর উঅর সওয়ার অই যারগই। আর এক্কা হদ্দুর গেইয়ে। জিবরাইলে হদ্দে, হুজুর, ইয়ত এক্কা নামন। ইয়ান হন জাগা আবার? হদ্দে হাযা বাইতুল লাহাম। ইয়ান বাইতুল লাহাম। আল্লাতি উলিদাত ফিহা ঈসা ইবনে মরিয়ম। যেড়ে ঈসা আলাইহিস সালামর জন্ম অইয়ে স্থান ইয়ান। ইয়ত ঈসা আলাইহিস সালামর জন্মস্থান। ইয়ত নামি এক্কা বরকত লন, ইয়ত দুই রাহাত নামাজ ফরি। আর এক্কা হদ্দুর যাইয়েরে হদ্দে, ইয়ত এক্কা নামন। ওমা, কিরে ও, এক ফঁতে ফঁতে লামাইতে গেলে কি ঘটনা কি? অ জিবরাইল, ইয়ান হন জাগা? হদ্দে হুজুর, ইয়ানর এহনর নাম অইয়ে দে ইয়াসরব। এহনর নাম? হইয়ে নিয়ে বেগ্গুনে? কি হওয়া বলে? ইয়াসরব। এহনর নাম ইয়াসরব। অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। কেউ যদি ফুছার লয় মদিনা শরীফর আগর নাম কি? কি হইবেন? মনত থাইবো না? হ্যাঁ? মক্কা শরীফর আগর নাম বক্কা। মক্কা শরীফর আগর নাম বক্কা। মদিনা শরীফর আগর নাম ইয়াসরব। মনত থাইবো না? জিবরাইলে হদ্দে হুজুর, জাগা ইয়ানর এহনর নাম ইয়াসরব, অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনা শরীফ। আল্লার নবী হদ্দে, আঁই এডে খাইতাম উয়া? আঁর ঘর তো মক্কা, কুরাইশ বংশ। আঁই আবার এডে কিয়ল্লা আইস্যি? অ জিবরাইল, ইন কি হঅ তুঁই? আঁই এডে খাইতাম সুন, আঁর ঘর তো মক্কা। জিবরাইল আমিনে বয়ান ফরমার, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে আইবান দে নয়, অনরে আইবল্লাই অনর মক্কাবাসী অলে বাইধ্য গরিবো, দেশান্তর গরি দিবো। আল্লার হুকুম অইবো আবু বকররে সঙ্গে লই সফর ইবা শেষ গরিয়েরে বছর দুয়েকের মাথাত অনত্তুন মক্কা শরীফ ছাড়ি মদিনা শরীফ যাগই ফরিবো। জাগা ইয়ানরে এহন হনিকায় ন চিনে, এহনর নাম অইয়ে দে ইয়াসরব। অনে আইয়নর ফরে জাগা ইয়ানর নাম অইবো দে মদিনাতুল মুনাওয়ারা। এহন কিন্তু জাগা ইয়ান হনিকায় ন চিনিলেও, অনে আইয়নর ফরে জাগা ইয়ানর এন দাম বাড়ি যাইবো। কিয়ামত ফইজ্জন্ত মানুষ আল্লার দরবারত হাঁদিবো দে জাগা ইয়ানত আইবল্লাই। সুবহানাল্লাহ। کی بود یا رب که رو در یثرب و بطحا کنم؟ کی بود یا رب که رو در یثرب و بطحا کنم؟ گه به مکه منزلم، گه در مدینه جا کنم. گه به مکه منزلم، گه در مدینه جا کنم. জাগা ইয়ানর এন দাম বাড়ি যাইবো। জাগা ইয়ানত লামি ইয়ত দুই রাকাত নামাজ ফইজ্জি। এবার গেইয়্যে বাইতুল মুকাদ্দাস। মুসলমান অলর প্রথম কেবলা বাইতুল মুকাদ্দাস। গেইয়্যে। যাইয়েরে বুরাক ইবারে এক্কান জাগাত বাইন্দে। কিতাবত আছে দে, এই দিনত যেই জাগার মইধ্যে রসুলর বুরাক ইবা বাইন্দিল, আজ ফইজ্জন্ত জাগা ইয়ানর নাম বলে বাবে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লায় সমস্ত নবী অল বেগ্গুনরে বাইতুল মুকাদ্দাসত উপস্থিত গরি, সশরীরে বেগ্গুন উপস্থিত। জিবরাইলে আজান দিল, উজু হালাম বানাই বেগ্গুন মসজিদত গেল, কাতার রেডি। এই মুহূর্তে একামত শুরু অইবো। ইমামতি হনে গরিবো এবার? হারন অনরার এডে কাতার রেডি অইলে ইমাম সাব আগে যাইবোই। হ্যাঁ, ইমাম সাব। কিয়া? আলেম একজন, গাইরে আলেম আরগুন বেগ্গুন। এতল্লাই ইয়ত আলেম ইবা নয় ইমামতি গরিবো দে। এহন নবী অলর জমাআত ইবার মইধ্যে বেগ্গুন তো নবী, ইমাম হন অইবো? আদম আলাইহিস সালামে মনে মনে হদ্দে, ইমাম কেন আঁই অইয়ুম ফাল্লার। যেহেতু আঁই অইলাম দে বেগ্গুনর বাপ, ইমামতির নাম কেন আঁর গান আইবো ফাল্লার। ইব্রাহিমে হদ্দে, আঁর নাম অইয়ে দে খলিলুল্লাহ। ইমামতি কেন আজিয়া আঁই গরিত ফাইয়্যুম দে ফাল্লার। মুসা আলাইহিস সালামে হইবো দে, আঁই আল্লার লয় ডাইরেক্ট হতা হইয়্যি দে নয় না? ইমামতি কেন আঁই গরিয়ুম ফাল্লার। ঈসা আলাইহিস সালামে হদ্দে, আল্লায় বাপ ছাড়া আঁরে সৃষ্টি গরি আল্লার কুদরতর প্রমাণ দিয়ে, ইমামতির নাম আঁর গান আইবো ফাল্লার। সমস্ত নবী অল মনে মনে আরজু গরেদ্দে ইমামতি গরিবল্লাই। কিয়া? মুক্তদি সাধারণ মানুষ নয়, মুক্তদি অইয়ে দে বেগ্গুন নবী। আল্লাহ পাক পরওয়ারদিগারে আলম জিবরাইলরে ডাক মারের, "ও জিবরাইল, যেই জাগার মইধ্যে সমস্ত নবী উপস্থিত থাহে, এই জাগার মইধ্যে অইন্য হনিকে ইমাম বনন্নান জায়েজ অইতো নয়, অইন্য হনিকে ইমামতি গরিত ফাইত্তো নয়। ওই নবী ওয়া ইমামতি গরিত ফারিবো, যিবার হারনে আঁই আল্লায় আদমরে সফিউল্লাহ বানাইলাম, ওই নবীয়ে ইমামতি গরিত ফারিবো, যিবার হারনে আঁই আল্লায় ইব্রাহিমরে খলিলুল্লাহ বানাইলাম, ওই নবীয়ে ইমামতি গরিত ফারিবো, যিবার হারনে আঁই মুসারে কলিমুল্লাহ বানাইলাম, ওই নবীয়ে ইমাম অইত ফারিবো, যিবার হারনে আঁই ঈসারে রুহুল্লাহ বানাইলাম, ওই নবীয়ে ইমাম অইত ফারিবো, যিবার হারনে আঁই দাউদরে খলিফাতুল্লাহ বানাইলাম, ওই নবীয়ে ইমাম অইত ফারিবো। যিবার হারনে আঁই সুলাইমানরে হাইবতুল্লাহ বানাইলাম, ওই নবীয়ে ইমাম অইত ফারিবো। যিবার হারনে আঁই ইয়াকুবরে সফিউল্লাহ বানাইলাম, ওই নবীয়ে ইমাম অইত ফারিবো। যিবার হারনে আঁই ইসমাইলরে জবিহুল্লাহ বানাইলাম। ও জিব্রাইল, কি চাইলা? তাড়াতাড়ি আমার হাবিব, আমার বন্ধুরে লই যাই ইমামতির জায়নামাজত দাঁড় গরাই দিও। এই এদিন সমস্ত নবী অলর ইমাম বানাইয়্যে দে আল্লায় আঁরার নবীরে, সুবহানাল্লাহ। আদম আলাইহিস সালাম আশ্চর্য, আঁই এত বড় একজন বয়স্ক বাপ থাইতে ইমামতি গইল্যো। ইব্রাহিমে হদ্দে আঁই তো খলিলুল্লাহ, মুসায় হদ্দে আঁই তো কলিমুল্লাহ, ঈসায় হদ্দে আঁই তো রুহুল্লাহ। ইমামতি গরিগিয়ে দে ইবা তইলে বুঝা যাদ্দে, আঁরা নবী অল যেদুগ্গুন আছি, আঁরা বেগ্গুনত্তুন বারা আল্লার হাছে।